ఫామ్ పాండ్ ఇన్ రఘునాథ్పల్లి ఫామ్. దిస్ ఈజ్ అవర్ ఫామ్ పాండ్. ఇది మా ఫామ్ పాండ్. సమ్మర్లో బోర్లలో వాటర్ తక్కువ వస్తాయి కాబట్టి దీంట్లో బోర్లు అన్నీ ఇంచున్నర బోర్లు పోసే బోర్లు అన్నిటినీ ఈ ఒకటే దగ్గర పోయించి ఇక్కడ 5 HP మోటార్ పెట్టి స్ప్రింక్లర్లతోటి నేను చేస్తాం. ఇప్పుడు వర్షాలు బాగా పడ్డాయి కాబట్టి ఇవి బాతులకు మంచిగా ఆడుకోవడానికి ఉపయోగపడుతుంది.